đầm bay bàn được tì bưng pro bàn đăng tha làm xa nơi chỉ vết cứ sự thật nơi nòng ca ọp rùm chật ca ọp rùm chật đòi nài nơi ca để miền sự tệ miền bản nhà miền sự thiê nơi nòng bà rạch tà nạ trai nì ai để thừa chật nâng bàn tuân từ đòi nài nơi cun ở thô đôi đề bộ Phật tử ông truồng tra pro bộ Phật tử bày đa bà sẽ lấy sự thâu tình nè ở tật thế nạp bộ mặt chế yế tham mang sa chế rê tăng chế rê tham mà cha rê sa khang sê tế asamang lô kê pram hệ cha tham mang cha rê sa chế rê tăng nè tăng tu chế rê tăng chế rê tham mà cha rê sa khang sê tế asamang lô kê pram hệ cha nè pi và kia tha thì cứ rạp ba tì mũi để bỏ ăn truồng bình chia nông đồng nào để bỏ ăn truồng sẽ đặt riêng bên ở ba nơi nông không có bài lập hòa nâng cứ vì khó mình có bay miền thì đây bà mát nông ca krau chu tu bên ở ba nông sẽ đây đời tha trên chăm chỉ vết và cọp đòi thù prasicha ba bà thù ở nơi sở nạ với chữ cam tu chữ cam xênh xênh chẳng hãy cọp bây bà bà thù ao chỉ sạch chữ rạch bà nẹ bà bà thù thù rồi mình rẽ xa nơi bà cô nụ ở ban thì cái đây sọc thòm mà chà rấy sọc kháng xê tệ hãy tiền khăn ông lột ní tiền khăn ông lột kháng một tiệt asamang lo kế param hệ cha chẳng cứ phong trung rụm lực bằng thêm cái lá kia tha tiết tha tham mang cha rê sa cha rê tăng nẹ tăng tu cha rê tăng cha rê cặp bay bờ bờ thua ao sa cha rê mình cặp bay bờ bờ tu cha rê lại nẹ tăng tu cha rê tăng cha rê mình cặp bay bờ bờ thua ao cha tu cha rê thì bộ Phật tu chỉ ra thưa ấy tu chỉ miền ấy ban ấy tới có vì mình miền luôn dương ấy chỉ nẹ ban chỉ nẹ sai sau nơi à rầm nụ tê vì miền tại vì thầy chết đăng à rầm tại bà vẫn đăng thế về tận nia sau à rầm miền luôn dương người nào ban ấy chẳng mình cu sai cúp chỉ mùi khné nâng ba bạc của sa nâng thế tham mà đá mà nút sát có rồi mình bơm cho em chấm ở vây đây về smau krob sa sập cả đau sa sập pua rồi lui nơi chập nâng cả co ấy ấy nâng bơm cho em na trời ca sát từ đau ca ngút tức xâm át át đòi xà bu miền khăn cửa ôp xe liệt bẹ át bát tóc tên cho đòi ca cầm rong à lăng ca ní cư xâm rạp rụp cài giang nam mình nẹ đè chia bẩn đất sắp ở rõ mơ thluk từ đó xâm đàn để chật trời ca chật át mình chờ lốp chờ lom từ đào cái kêu sao mau kêu khnông chặt sơn đan nâng thế vì pro ca để ban sai cúp chửi mũi nâng bờ thua sai cúp chửi mũi nâng bờ put ra đầy cá có ban triệt đăng bờ sầm ma sam put chia bọc cuốn bò rì sọt bề thua có đắc nam sát lô cái bò rì sập bề song có bộ bề tư chia bộ quân bò rì sập chia bề hà rì dạ bề sa ngai cha kỳ lệ chia kêu sai mòn nè ca để sai cúc đào yểm na sập thia rập tận trái nằm mau nơi sập tệ hệ rê ao tập bạ rừng kia mắc bơm nơi vây ở vây đây
chị bạp chị ạ à, của xóa xông bay tè và chạy buôn để ban mau đời ba và thua à nê sở nạ có bơm có đằng kia từ nâng cư bộ phật tư nơi nông sần đan này chết rồi bỏ bộ quân đại miên sở thi ban quý chết và rạch tần nạ trái nâng chân nông ca đại chùm ra ơn tự đôi sở tệ xăm bởi chùm nhẹ ní mình mên tha bao về ớt miên chỉ sạch chỉ bậc quê chỉ tu khá luôn dân ban ấy khá nông lột nâng hơi chẳng tự khá ấy bạp miên dân người na nẹ bạp thá về ớt bậc rực tư đôi ca châu chật bạp về ớt bậc rực tư khá nông ca để nư chật nư khá bài bạp cứ sập hiếp đôi chỉ riêng chỉ hòn nơi nia đây đây này pri hai một tiền mình mau chô chết a chấm pua tức bằng tức ra nơi khôn ông phum tự câu chăn đi để sai mòn để smau krob nọ ri ri chỉ mui nâng ra bao cơn này nơi nia đây đây này pri hai một tiền miền ca chu ri chơi rồi hòn miền sầu sờ lấy đọt chung vinh mặt ra lại chờ tập đi tập về bình tập nâng tầng ấp đi đi cả cao cả ca nơi nia đây đây này pray hai một tiền để prasicha pay prasicha này tiền prasicha sutra nâng giang nam minh sập hiệp này chết để ban chấm ra hơn để đau sập tệ bản nhã cứ ấp miền tây o nâng bàm ní cứ chỉ côn rồi bao sập tệ xăm về chỉ nhẹ đôi đại quân cha ông ta ở Ratani nơi nông áp mặt từ vẹt máu bánh mình chẳng áp mặt tế và máu tiền tế Arya nắng cô chỉ để rẽ ta cứ bận đất nẹp prai nắng tre ó nông ti cô cho rồi bóp bê hà rẽ chẳng lại hơi áp mặt tế và máu tiền tế và mau tiền tệ nâng tre o ri ri nơi khnông sạch cái đây mình bà mạt cứ ca miên sạch tệ phổ bật tới khnông cổ xa là thua ri ri chỉ mui nâng cổ xa là thua đôi chỉ tức ra bao cái này đại sa lõ cho ti ri ri này sẽ đặt hòn để miên bò rồi và bầm buôn mền nơi này đại đây này tre hai một tiền chẳng mình mau ri ri chỉ mui ra nông phum từ câu chăn đĩa sao màu cờ bờ bay từ nụ tê nâng cứ sập khiếp này chặt để bám sai cúp chỉ mũi nâng ở đây giờ thố chẳng cơ nào nâng ngày thấy mình miên thả ca để mình miên sát và cua tu khá luôn để nông chỉ vật nâng thấy thấy có che tay bờ bớt bờ bạp sai sai ca mở côn ri ri ấy chẳng tới pro về ớt khluôn hay ấy chẳng cứ mình men tam để đôi chết bạp để nực cất tới tê chẳng cái nào vì pro sơn đan để chết nâng và có ấp tạ đau ấy sạch tệ xăm và chỉ nhẹ và có ấp tạ đau vô thì sao mẹ sẽ cà chẳng cứ không chỉ quan này chặt nâng ham khoát rè răng nơi ba bạc của sờ vẫn đánh băng cầm chặt băng nơi ba bạc của sờ rồi biết đôi chỉ dân miền sầm liệt vùng bẹ tham ấy sa ấy chẳng cặp búp ấy vẫn lạ lơ vẫn tích vẫn tui rồi vẫn nhập vô cần nạp tập tật mau đọc chút ấy sa ở việc chia nơi là mình tê sai mòn nâng chẳng hay dân cái đau so dân bọ dân đập pe rồi li dân ngụt tật chia ấy ấy chăng ạ giang na thì cái đây minh bà mát đây phục Phật tử không sập hiệp đây chia bản đất đó chẳng cái này ê, tăng với xe sẽ tao nhạt thua áp bà mát tem mà hệ pan đi tà bản đất chẳng lai nó ạ để ban đăng làm pi phải giao này sẽ cái đây minh bà mát cứ ca minh thuê bà hê để chia bà giao tôi khi nha sẽ là ẩm bì ca bà mát
tôi khnía âm pi sẽ cái đây phàm mà chẳng đôi chia bài non tuần khnía mũi đau từ ruột sẽ cái đây slap khnông quạt từ sáng xá mũi đau từ ruột âm mặt tạ cứ bền đi bền bản đất lục ban đăng âm pi sẽ cái đây sen khnía ê tăng vì sen sẽ tao nhát tao ba nương nè đăng sẽ đầy xin khá nên chẳng hỡi cứ lúc tầm con khuôn nơi khá nông sẽ đầy mân bà mạt áp bà mạt tèm mà hệ cứ tầm con khuôn khá nông sẽ đầy mân bà mạt hay bà mạt tèm mà nó dùng chân tế bìa lìa tùm mê thì nô chì nì áp bà mạt tèm chà mê thê vi thê năng sẽ thăng và rạc tệ bộ cơ peel up at pranya tay bà cọp rưỡi rưỡi đòi nơi xích đầy bà mát cứ cà phê bà hè chấm nay nè praj lô kẻ xa xích đầy mân bà mát nè cứ cà đầm co chất nông cổ xa là thua đòi xa tệ xăm bà chì nhẹ nâng á đô chì kê ra xa nơi trọp đà bà xa thay thà đô chìa bà rê chìa ra xa cây mà ni ấy chăng dạng ná cứ nẹ prác ở rẻ xa sẽ cái đây mình vào mạp tâm co chất khá nông sẽ cái đây mình vào mạp cao ná bởi chất nâng xâm bố trả đôi chùm nay đăng xâm bố trả đôi côn là thua xâm bố trả đôi sạch tệ xăm bởi chìa nhẹ hơi chì vết ruột nữ chìa sọc chìa mùi khá nế nâng à rõm đè chìa lột nây ca ruột nữ à rõm cứ à rõm rồi bỏ chất á chìa nâng ảnh chìa Aram nu anh cứ rầm anh chi Aram mà nắp bắt chạy nhang chặt nâng anh ơi bà cọp ta đói cơ sao thân nạ tiên thân nạ sơ tăng ta bị bốc bà chê tân na môn dịch nạ chê tân na áp bà rạ chê tân na riêng riêng ta ưu miên thì cái đây sốc chỉ mùi khá nê nâng Aram nu nu mân miên Aram mà vây đây nôm ơi lùm ba mình miên à rom ấy nằm ở cao tốc màu sạp sạp tê vậy vậy với sự thật này khá nông cá đọc sài đằng ơ đau dùm ná côn cứ sự tệ xăm bởi chì nhẹ đi ảnh để nẹ pra bàn ọp rùm bàn chùm ra từ đau dô ni sao mà nẹ xì cà sả hạ ca chì mùi nâng sự tệ xăm bởi chì nhẹ cao na bởi chết nâng sầm bô cho đôi côn là thua hới miên ở vây để chết để mọc kiếp sừng cọt ao dương cao tục trời tới cầm năng trời tới chỉnh nền trời tới khăn trời tới sọp trời tới chọp chìm bẹ ấy chẳng cứ với ắt miên ấy để trời tới mà bằng khom bàn thế cứ chi ác của sao là thua bà cọt là ơn chìa tổ à có sao là thua bà cọt là tha chỉ thua ếch bà giao chẳng cứ sẽ tệ xăm bà chỉ nhẹ nâng đôi chỉ bà tích để rẻ là khăn ông vip lộp bà cọt là nữ rupa rõm dạng ná ca để miên sẽ tệ miên bà nhá bà đăng nữ bà bà có sao nâng ấy chỉ tổ để trữ cầm chặt bằng để trữ chú chào cầm chắp chào thơ ơi sát chân nhầm pi chất thần đàn nâng cư sẽ tệ xăm bởi chì nhẹ bàn đăng ở vây đè chia phải giáo ích trời sẵn xóm trời ọp ở rung nồng tiên nồng sơ nồng ca sẵn ngọp rung ngọp nơi ác của xa ni và rần nạc hơi thêm tiền đăng ở rõm đè chìa bò rầm mắt từ tam xì cái đầy bịch chìa rụp và thua chìa niêm và thua ní cư chia ca chùm ra ơn tờ đôi sạch tệ xăm bởi chì nhẹ nâng ảnh chẳng ní đầy nẹ prác lô kỳ xa xì kỳ đây mênh bà mạt nâng ạ lô kỳ mênh tục lươn tư môn chẳng đô chì xe đầy lươn tư chào xe đầy mình miên cầm lăng xe bạc chương chọ chương ấy chẳng xe đầy cha xe đầy tuân sao ấy chẳng mình ai bao tư mục bạn thế chẳng xe để miên cầm lăng nó cứ tha bao lươn từ mộc chẳng còn là nẹ để miên bàn nhá chẳng có được mình bàn đăng chợ ba nơi khăn ông phải giàu hỡi căn vô phải giàu tu lươn xêu từ mộc từ đôi chân nào ai chẳng
ก็น่ะขนมบรรดาปู่ชวนดังหลายได้กำปองแต่เมียนสิกได้ประมาทนั้นเนี่ยได้เมียนปัญญาละอ้อนั้นโลกมันประมาทขนมบรรดาปู่ชวนดังหลายได้กำปองแต่ลวงลวกสนกซอกสรุลจะมวยคเนียนกาสาวอย่ารอมจะมวยคเนียนกามกุลจะมวยคเนียนโลกนี้โลกก็เมียนกาเพียหรือเลิกอย่างชราสตุเลื่อนแต่หมกพระองค์ทรงประกาศสำแดงท่าอัปปมัตต์ปมัตเตโสสัตเตโสปหุชีเกโรอัปเปเลสังเวสัยเคสสาวเหตวาเยเตสเมเทสสาวสมเถสาวเนี่ยได้เมียนปัญญาหล่ออัปปมัตต์ปมัตเตโสก้าวได้ประพุ่งชวนดังไล่กำปงแต่ประมาทโลกเชี่ยบกุลมันประมาทสตเตโสปหุชีกะโรพุ่งชวนกำปงแต่เด็กลุ่ยโลกเมียนกาเพียหรือเลิกอย่างฉันอัปเปเลสังเวสัยเคสาวคือถ้าขนงดำนาเดลเนี่ยได้เมียนปัญญาละอ้อนั่งเองเถียนโดยเฉยใช่อาชินีได้เมียนกำลังจังเถียนเหตวาเยเตนั่นคือบานเลี้ยบังเนื้อใช่ได้เหมือนเมียนกำลังอะแต่เลี้ยสังเวะนั่นคือใช่นั่นเวะอัดเมียนกำลังเตะใส่แค่สาวนั่งเองสมเถียสาวเนี่ยได้เมียนปัญญาละอ้อนั่นคือถ้าเช็ดเตะเตะดอตึกดื้อคือประเทศเปลี่ยนมันจำบัดเราวัวแต่ตัวเพรียคือปังจะคันนั่งดำใบโยมาอันจำใบบัดเมื่อไทยประกายประกันไอเตะนี่เองชั่วท่าเนี่ยประพฤติโคแต่ทำมาจาไรสกขังเซตะนำมาเนื้อสิกได้สับพุทธบริษัทบองโอนก่อนใจกลมจะล้อมสมานเดทากาประพฤติโคนั่งคือกมเอาจ้ากมเอาชื่อกมเอาสลับกมเอาปลอดปลากมเอาเมียนอักษรวิบากกมเอาเมียนอันตรายแต่ดอยอากีเพย์กมเอาวินเนะแต่ดอยตึกกมเอาวินเนะแต่ดอยอุปัตตะเวะให้ไอเซิงเซิงมันเมนเต้เมนกาปุประทัวนั่งยังดาลตรัตนะไตรทำเพื่อบนไฮกับเพนดำไปเอาไอ้คนชายรู้จะตูเตียนเมียนบ้านดำไปเอาไอ้สนกสบสบายไอ้เจงพี่ให้กับท่านเต๋อสำหรับจะครัวธนาจะราจอบนอดจุยยังเต๋อชกโจวบอดเมนชังเทเมนกาปุประทัวนั่งชังเทมนุกยิงปุประเตตามนาจกรรมนั่งฉลาดนะยังอัดดังกรรมได้บานเพื่อให้เต๋อเอาพอเปลนาเปลนาจังยังกรมตัวซองไซจะมวยขี้เนี้ยนั่งสิกได้หล่อได้เพื่อให้คือสัตว์โลกปุประตตามกรรมน้องอัตยตะดับจิตมาโรยจิตเมียนเซตเมียนนาไอพอลขนมจิตนี่ก็บานเต็มนั่งไงให้อำเภอกรรมได้เพื่อให้มันต้อนไอพอลนั่งไงก็ปัญไตสำคัญคือยังเตยยลำปีกาปุประทัวนั้นนำมาเนื้อสิกได้สับแต่กาปุประทัวนำมาเนื้อสิกได้สับจะเม็ดกาปุประทัวนั้นเตยเอาไว้จะทัวก็นะทัวคือสเตะซ้ำไปจะเนี่ยทัวคือจะจมในดังจะก้นทัวทัวคือจะเศร้าปัญหาทัวได้ชั่วท่าก็สลาทามีก็สลาทามีปูทัวได้เชี่ยวกุศลนั่งไงปรปรตือเจตเตียนเซลพีวันนี้ปรปรตือเจตเซลสมาธิปัญญาได้ให้ท่าทามีนุทอมมาปฏิบัตินี่ชั่วท้าปรปรทัวขนมตีนี่คือสำนักยกกุศลทัวให้ท่าบ่นกับบานได้ปรปุตอองตรวงตราทานเนี่ยต่างหลายกลมเอาไอ้คลายบ่นเมียพิกเวเพียยถะกลมเอาคลาดบ่นนะกลมเอาคลาดเนี่ยที่เขาจังไรกลมเอาคลาดบ่นก็สลานังพิกเวทำเมียนังสมาเตียนเฮโตเอวามิเตียงป
ปญังปวัตเตเนื้อพิฆาตทั้งหลายบนรมเองจำรานปรัวเฮตคือกาสมาเตียนในขนมกุศลทั่วทั้งหลายบองสมไดปีเสรีสมบัติรบสัจจะระหดดาลกาได้บานสมรักในเวชีใบสมรักในอภัยเงียบมุ้ยประเดชสามปีเตียบุญสมไดยังปีเต็บเปะวิฮีปรุมมาวิฮีอะไรยาวิฮีนี่คือจิตพอลหรือบอบอนจิตปุ้ยได้บานดำดอกในขนมจัดสันดานในสัตว์โลกยังจิตทอมมาชีดได้ยังเต้ายุลโดยจิตแผ่นได้จิตตีดำดอกในตำนำสับกรุบอย่างนั้นทอมมาชีดคือจัดนั่งเองสันซ้อมกรรมได้ชั่วแต่จัดได้อัตถะสันซ้อมวิบะได้ยำนั้นกรรมมาขีดเลยได้สัตว์โลกในเมียนขีดเลยก็เมียนกรรมจิตกาดำดอกจะตามปูในกรรมหนึ่งเองเฮ้ยก็เชี่ยกุศลกรรมจิตอุปนิสัยไปใช้โดยเตียนูปนิสัยไซโลปนิสัยเพียบนูปนิสัยได้เอาโลกตระกาลังโลกตระมันเมียนสับสับในขนมตีนาได้สำรับเอาเยื่อตื่นรวกโลกตระนั่งแต่มาดองเถอะบัดเพื่อเตียนหรือซาซาไอ้เจ้นนำไอ้เมียนพอชอบจิ้มเปียขนมพบมันเมียนเต้มันเมียนเมียนอะไรอย่างเมียสับสับเต้อะไรอย่างเมียนั่งคือจิ้มพอในเตียนซาเพื่อวันนี้ได้เชี่ยโลกิยะโกศลเชี่ยโอปนิสยาปัจจัยในโลกตระโกศลพระองค์บานทราบปัญญาติยินได้ทราบผมเป็นอย่างพินิฮาบารมีไปเจกโปติยินทราบกะบารมีเยี่ยนกระโดดขณีสัตย์ใจลัตตพอลในกาสระลังสิกระไดละอเชี่ยมันนุ่งละอรมิงสระลังสิกระไดละออำเภอละอจัดละอเฮยนังใจใจซับไซสิกระไดละอเอาดาวเนตตีโดยมันเชื่อเรื่องยกเอาไว้ไว้ได้มันละออำปีจุ่มเวงขลุ่นเตเนตเตยเพื่อไอ้มันหล่อก็เชื่อบ่เนตเตยนี่ยังไอ้มันหล่อก็เชื่อบ่เนตเตยบอกกูฉลาดมันเรื่องโยมาตกด่านองจัดสันดานมันสันซ้อมเรื่องมันหล่อได้การเมียนอันปีจัดมันหล่อกายมันหล่อเวชามันหล่อเตยยังฉลาดสับเฮ้ยขนมกาเชื่อเรื่องติงมาโฮปะฮายไว้วันสำเรียบผมเปะหรือบอกปลาปลาจำในจำนกพลายเชอไอไอนั่งยังแช่สับให้ยังเรื่องโยกแต่หรือบอกหล่อหล่อตัวจิตไหลก็ไหลเต๋อเอาไอแต่จิตหรือบอกหล่อไอนั่งไงบอกไอบอกโคจบอกโอมหรือบอกหัวกาลกับนอตโยมาเถอะไอฉันคือทำเมือกาลกับนอตหรือบอกนั่งคือนำกายโรคนั่งเวียพอดกับนัดจังเต๋อก็ยังมันการโยกมันติงโยกมาเถอะนั่งไงเริ่มแต่มันโยกแต่ตีดไว้ไว้ได้เป็นน้ำไอ้โคตรสกปรกเมียนเชียดปึ๊บปุ่นไอ้สับกรุบนั่งเพย์คลายนะเพี้ยปลาปิงปีพบโลกแล้วจังเต๋อเวียกาเต๋อเชี่ยท่าเตยเป็นเชี่ยเราเป็นเชื่อถ้าพลายเชื่อขยมนี้อัดเมียนกีมีเทลกรู้เจ็ดมาสนัดก็จะปราบสบายมวยสบายปีก็จะปราบแต่การนี้ปีใบก็จะปราบคือเป็นเชื่อถ้าอัดเมียนกีมีเทนั่นคือยังใช่ฮะยังยวนปีเอาไว้ได้เบี้ยเพื่อไอ้เขาสอบกับเหียบนั่งยังกิดยังเชื่อยังเวียงนั่งเองแต่นั่งเชื่อแต่หอขนมกาได้ยังมีสติซ้ำไปเชียนเนี่ยเนี่ยยังแจ้งแต่ตัวโยกเอาไว้เอาไว้โดยเชื่อสิ่งใดละอ้อระบาดเนี่ยติยังอ่านมดเนี่ยแต่คลายสิ่งใดละอ้อส่งไปขนมมาโรยกิมแต่มาเพย์ก็ยังตรีอ้อแต่ไอ้ยังแต่การตกขนมขนมไอ้อะไปเสร็จบอกเกนโน่ตกไอ้เกนนั่งเต๋อ
là dân tre o dân kẹp vô đôi chỉ khmum để chlạt chẳng mình từ to ấy nằng đâm khmau đâm từ bao đâm và hông cái đi cái krem ấy nằng tê từ vô từ kê so ca nằng máu thơ chỉ có ba tật tử mà ha có so dân phẩm bay nữa bật tới cái nông con nhà kê ra và thọ đọp phẩm bay đọp đón bẹt sập nằng ru bẹt sập nằng sầm lên bẹt sập nằng khăn ru pha tập bẹ tham mê rầm bài sắp của mùi đòn nàng ngày nhảy nơi ở thất bờ đây tiệt chẳng mê khmôn dân nâng sầm bàm na để tới tới vô kê sọp ca nó cứ bòn nàng ngày tiền nàng ngày thì cái đây là o rồi ba nè là tê nâng tê o bắt ta nụ mô tình nia tới hay có bộ bật tư chỉ tiên đại luôn anh tới sân đại luôn anh tới sắp rút khăn ông bao nhiêu kệ ra và thọ thằng o nâng chân tư prong priết sầm rạch bán tư chia các bà tức khmum nâng chỉ mua nơi ở đây giờ mẹ ở đây giờ phò nâng dân riêng tam khmum ở chlát chân thêm sẽ hạ ca khăn nìa từ vô kê sọp ca nâng đổi ca prong priêng khăn nìa vô mà thơ các bà tức ยังซ้ำเตียนผ่องซ้ำเซลผ่องซ้ำเพียบเนียผ่องขนมเตียนเมียนปัตตเตียนผ่องปัตตาโนโมตเนียผ่องนองเซลเมียนเวียวัจจะผ่องอัปปัจจายนะผ่องขนมเพียบเนียเมียนธรรมเตชนาผ่องธรรมสวรรณะผ่องเฮ้ยติดเถาะจุกรรมะสรบจังออกมาคือเมียนดอกสหกาคณีมหากุศลผมใบฉันประตูดำใบสร้างขบาตึกคือชีอะไรอย่าแม่อะไรอย่าพอลอุตเป็นตุนิปาเตเนอุตกมโพเปโปรเตอาโปรเตทีโรปัญญาสะถอกังถอกังเปอาจะนั่งนี่คือทาจิกาแต่เนปราจังสินซอมบอนเหม็นบกัวเปลงงคลายเตบกัวเปลงงคลายเตชีสินซอมบาปตัวเองอาโปรเตปาปัสสะเปโลบกวนเปลี่ยนเองคือถ้าซ่อมบาปนั่งเท่ากังเท่ากังเปะอาเชนังนั่งโดยแต่การซ่อมบอลติดดองติดมาดองฉันบันเทนี้ซ่อมบาปเด่นก็น่ะมันติดมาดองมันติดมาดองนั่งเองก็ช่วยบาปนั่งปิงโปตึงฉันแต่ฉันไปย่อยไอ้ได้ซ่อมบาปนั่งที่โปรแก่จะระบาดสิทธิแก่จะระบาดสิทธิซ้ำไปเชียงเงี้ยมันเหม็นซ่อมบาปตีกิจระบาดสติสัลสตะจาเกะปัญญาปฏิเตดาวิสเตสามปิจิเนียจังคือสเพียบสะอาดในขนมเช็ดสันดานนังเองถิ่นให้กับบานลางกรรมวิเมียนประสาต่อฟุ้งปุ้คือปัญญาบานรุ่ยพอดจะเพยรุ่ยพอดจะสกได้ตกสาวสำลังเมลปปุ้ชวนได้เนื้อขังกล่าวจุ่มวิ่งพนมนังเองกมปงแต่ลมบ้าลมบันแต่ดอยเชียดจีเรียบเชียดที่มรณะในขนมวัดสังสารเห็นปัญญาปาสาเตะเมรุยะฮะอาสาวเกาสาวกินนังปัจแจงเห็นปะปะตัดเทาเวะพุ่มมัดเทธีโรเปเลอเวกเตคือเนี่ยได้เมียนปัญญาเขียนเนี่ยปราบันลางกันประสาทคือปัญญาหนึ่งเองโดยเชี่ยบกวนลางเลยพนมขบวกเฮ้ยพิจารณาอาเวกเตนั่นคือพิจารณาเมื่อปู่ชวนพุ่มมัดเถได้เนื้อหนึ่งใดนั่งเช่นก็น่ะเฮ้ยเปรียอารหันเปรียสมาสามปุตเปรียอารยสาวะทั้งหลายพระองค์อ๋อสิกได้สาวเฮ้ยยังในมอสกายังทวายบังกุมดอกเปรียสมาสามปุตทวายบังกุมดอกกาประกาศสมแดงประทูได้ประอองตรวงฉลองรุ่ยเฮ้ยประอองยังเนี่ยดอกตีนั่งไงเอาฉลองพองตามกาประกาศสมแดงประทูบ่ประอองประกาศในสัจจะทัวนั่งเองเปรียอารหันต่างหลายบานฉลองรุ่ยเฮ้ยหรือกับบานล้างแต่ดอกเลิกกับปูพนมเฮ้ยบานทวายบังกุมบ่อองโจกันประเดี๋ยวเปลี่ยนตามคลองเปี้ยคืออะไรอย่างเมื่อเฮ้ยอาสาวเก่ามันเมียนในสิ่งใดสาวเลยนี่คือพุทธบริษัทยังดังให้กับท่านเตียนคือมันเมียนแต่กับท่านในใจบ่อนี่เต้
Cả thân là chạy vò nóng cứ dân đằng hai dột máu về phai xong. Có bàn tay cứ dân đằng hai chỉ vứt được bao dân. Bồ chia và rạch tình nạc trái. Đầm bây dân tục chết chết tình sắc rụp nông lột ní. Hỡi chỗ cam priên hịt tiến đòi cá rồi luật nữ tâm là hai bà tiền. Chẳng dân đằng hai cả thân là tiến cái cam priên hịt tiến. Miền tây đại dân cu ao ở lo hà lại nơi con ông chỉ vết cho bao dân sập ngày mờ dân cất thả sập từ ở miền vô ấy từ phòng anh đang trầm trư ấy đòi em nói mẹ rồi nát sệt tệ cầm chặt băng sẽ cái đấy sẽ rồi văng con ông chỉ vết dân sập từ dân ở miền vô ấy từ tê có bàn tay đòi thì chỗ thân hạ vị pasana mình chạm toa để sập tê nên mình chạm bạch toa thì sập bàn dân ắt vô ấy tới tê anh nâng thân hạ sam và thạ đòi mẹ rồi nát sệt tệ đòi từ pê chết ngọp rồi ngọp tới miền vị pasana cất lớn miền chạm bạch toa thì sập bàn ắt vô ấy tới nà cầm bông từ nơi ru hơi từ lăng nâng miền ấy chia rồi bỏ dường miền tại vì thầy chết đăng à ròm ấy nà thì tu dường bởi vì miền tây à ròm nhang chết ở cất lớn chết để cao lãng đăng à rộm nụ hái có rần luật tử. Mơ chạc khó thuê rồi bị thay đăng rụp hái rần luật chào rụp tử. Sao ta thuê rồi bị thay đăng xâm lên hái rần luật chào xâm lên tử. Thiên là thuê rồi bị thay chi và hà thuê rồi bị thay chỉ đám có đôi khả nỉ. Chỉ vết dân sắp ngay bảo ọt miên vị nhiên hái miên dân nơi ru hay nà tiệt. Để nơi rùa sập ngay nó cứ nơi bình nhiên đăng à rộm. Thế bà bất năng tỉ. Nơi tiết cả đôi, nơi tam phơi cả đôi, nơi nồng vọt cả đôi. Nơi ti na na cả đôi. Cứ miền trâm tê bình nhiên đăng à rộm. Thế bà nó hơi bình nhiên nâng ấp miền chi sát chi bà quân. Mà nụ tê và đa na tê. Rồi mê rồi luật tới chi à tây ta thòm mì. Ý na khá luôn nhớ ngạc bàn ấy khá nồng lột nâng. Hơi thà về ấp miền ấy chi rồi bò dơ ngay. Bạn ta ý na chỉ khá luôn dường ngọt. Vì mình ọt miền ấy chỉ là bỏ dường hay. Dường nâng chỉ nè ọt nè khliên nè kro là êm là ham. Khoa khát. Dường chỉ nè khám ạc kê. Kê miền dường kro ấy mình khá nông ni nâng tê thần. Nếu khá nông lột ni kì khlạch nha. Khlạch trong là thả ọt miền ấy nâng kì khlạch nha. Nâng ảnh phí pro. Cứ khluôn kê khluôn cột nâng chỉ nè ọt miền ấy. Mà lo hãy trời priếp tìm cho mùi nâng nè miền nè. Văn tay ta tam phơi và thua nè. À bịa thả ọt miền ấy nè. Ọt miền ấy chỉ là bỏ dương nâng nè. Mên ọt tê ở vây vây ca tì bà chay chỉ thăm bà đà. Mên ọt miền rù bà thua nè mà thua tê. Rù bà thua nè mà thua miền. Sanna mát tha chi sĩ thay, sanna mát tha bà rìa chia, sanna mát tha chi tê vạ đà, chia bà rìa anh, chia bà prum bàn tầng ọ. Có bàn tay, đại tha ọt miên ấy chia rà bò dương nâng, vì bà rùa tùa sát, tùa bà cua, tùa dương, tùa tịch thệ nâng á về ọt miên. Vì miên ta vì thay chết cao láng, đăng à rộm tê bà nâng ảnh. À lâu nâng ạ, bà ọt đăng à rộm tê bàn ấy lư. Nâng ảnh, hãy bà ọt lư tê thơ mạch bàn đăng rương thà. Kê nì dê ấy và thua xâm đá anh bị ấy. Anh chẳng à để đăng thật và thua nâng xâm đá anh bị ấy nâng. Xây để đăng nâng nâng anh chỉ bỏ ra mặt ta thua. Nếu bê để miên sạch tệ cao láng bàn nhiệt nhóm đăng thật ố. Thua miên chỉ thăm ở đa dù nà hơi tở. Bân tệ. À thma anh chê nì dê bịa thăm ở đa thăm ở đa thăm ở đa nâng có dù là hột mà đẻ. Bần tế em đã đăng thua thăm ở đa nâng sao. Chê nì dê bịa thăm ở đa. Bần tế về ớt bàn đăng thăm ở đa thua nâng ấy thịnh. Nâng ảnh. Đó là tớ bàn đăng bò ra mặt ta thua. À đê lư hơi đăng rương nâng chỉ bò ra mặt hơi nâng. Bò ớt mên chỉ bò ra mặt bàn ấy lư. Tua lư, thiệt lư, à ca lư. Hay đăng rương ấy, mà nấu thuyền vì thay. Cả là cực đăng rương ấy. Bởi mình miên chị bò ra mặt thế, bạn ấy đăng rương. Át thệ. O to dường thoa sẽ ế, bà ra thầm miên á. Mên ọt thế ná. Bạn thấy vì miên thầy ca đăng rương nâng. Rồi tới với cần lõng bắt ấy, bà ọt cần lõng thơ mịch. Miên mà sao mình.
bơ ọt cần lõng thơ mệnh miên bực mình ca khơi ca lư thông khlên đăng ruột đăng cả đau đăng thị chia ngày mình nó về cần lõng tư hả cứ ru bà thua nè mà thua nó về là luật tư nó bịa thật cần lõng nâng á nâng ảnh bà công tề ru bà thua nè mà thua ca to to mà tiết nâng với bạn ấy ngờ ruột nữ đồng bông tề sẽ đập bà thua môn về cả thần nâng có bàn ta ở vây để nữ nè đó tập bê chia à rôm rô bó sở tệ thân ạ sở tệ bà thàn miền bì bà sở nà tứ cứ ớt mên chia à rôm tùm rạp ai bà cảnh ớt mên chia à rôm tùm rạp ai huông hành ni anh đại bột bò rì sát chmô thả ruột nữ khăn ông lốt nấy ca mình huông hành ruột nữ khăn ông lốt nấy ca mình cùng vò ruột đời ớt cùng vò ruột đời ớt rù vuôn ruột đời ớt khuôn ớt phê ớt khlạc ớt prui ớt à lầy mau bị chết mình bởi căn à rõm á tiền cun cha chỉ riêng tha à rõm nâng sẽ à rõm cứ chỉ lốt này ca ruột nữ á à vây để chết đăng á nâng anh cứ chỉ à rõm hơi à rõm nâng anh chỉ lốt này ca ruột nữ ca na bởi chết bởi cóp đầy lô phía khlăng khla ruột nơi không bị phốp này ca khoác khát là hêm là ha mình chết cơ rụp mơ mơ nở ná ao dân tờ ruột nơi không bị phốp bài bị phốp là hêm là ha nâng bà mình mến chết dân và cọp đầy lô phẹt thì luôn ai nâng á hay dân tha mình chọn tờ à ba dập hùm tì bần tế à lâu nâng công bung tờ ruột nơi không than bài thay sạch cả ná bờ lô phẹt cơ rụp sừng cót đực nọ mình chết cơ rôn rồi hốt đo tư phụ bật bàn như về rìa tiệt hay bởi chất bởi cọp đầy tô xa mua mai đau cả hai đốt rô đôi nơi không than là ruộng chẳng chẳng xông bay tè miên trọp xâm bát tia xâm bay anh tì cái lành cho bàn tay về miên rương đốt rô không chất xâm tài thơ áp tực hiệt xâm lạp luôn đau xì cái đầy tục bruốc tế xì cái đầy chừng yết chừng o chất bruốc tè mua mai đau cả hai nâng khá có xâm lập nè đợt tí hay xâm lập luôn anh tiệt khá có chạc sang chạc bình đọc luôn anh đọc tê xâm bài anh tiệt chết nông buộc đau đôi nơi khá nông nở rộ chăng á hay nà ná ở dân tại nơi khá nông nở rộ nâng mà cứ chết đầy bà cóp đầy tô xạ nâng khá sợ tệ xăm bà chừng nhẹ hay bà cóp đầy mô khá là nguồn khá lâu mà minh mà miếng đôi ở ruột nơi khá nông bị phốp tê rì chàm chăng nâng anh chăng mình đăng côn miệt đa bây đa mình đăng côn và rát tờ nạ trai mà mình mà mang chẳng thế nè tại đó từ chết nâng phải cọp đôi sự thi phải cọp đôi hay đây ao tập bạ mơ mơ sọc sài rì rì chê phơ lọ ao đôi khá nâng khá nâng sọc rụp tầng o đôi từ chê phơ lọ chẳng tư giả bài chết miên thì cái đây sọc nhẫn ở vây tịch túi có phơ đà ắt miên mơ nghe mơ sra tha à nâng bình tích bình tui tê cứ tha xông bay tê mình men chỉ nẹ thu thi có bàn tay nữ tê chai cái rùm lê ao tiền bản mau pi ao tiền tới sợ bài chật hay mình chăm bạch đo từ tiền ấy cho ra thông đông ấy tê chơi lục dê lục ta chơi tư vót lăng thì khô một tô đục tới à thục tới chân làm pon riêng ấy chẳng tới chơi tới vọt tới mà ngay nó sẽ bài chặt nực hơn pe ná sẽ bài chặt oh làm pon riêng oh mà đà la só cái nó sẽ bài chặt tầm màn ngay hay dân dân kết mơ mơ mà ha sẽ thấy có vô prạ từ tây nhà sẽ bài chặt nó ắt bàn đấy cái nè thì cao na cất mua mai cất đây cả hai cất khăn cất cào chẳng tới cất miền từ tây nhà sờ bài chết tục ai cất sờ bài cứ đốt bê lia na bàn nâng ảnh đôi cho nên à ca sờ bài chết ní miền miền prạ tinh bàn thế nó to là bà cọp đôi sờ thi bà cọp đôi sờ tệ xăm bà chị nhé cơ nàng nông thì phục lộn nâng kì chết phơ ấy phơ ấy phơ ấy sắp cổ rục bần tế tờ lọp mà phơ chết ngọp ấy luôn ấy ớt chè chè hối chè nâng ảnh bần tế mình ai cổ rục cổ ruộng chết nâng bán đói sẽ tệ xàm bởi chì nhé bần đau áo xì cái đây kraut cổ rục xung cọt chết chlua phở cái to tế rùm lực rương
mình là o ông pi khné tiếng đây xịt đây là o rồi bọc kế miền đá này dễ ở rồi anh đang ngay mờ bần đau chết ấy mình cha thiệt thệ bần đau chết ấy bà ấy ạ và sao không ai pri bị sa cướp cướp sơn nam này chết tự bạt à cơ nè ấy à sự phiệt bà ạ và sao chẳng o nứng rất là thua thao chẳng o sôm bay tê thì chán có miền đây bạch cả mau chia mình nu bạch châu sơn la riêng đây với che khăn với che khăm kia năng ảnh hay riêng ạ và sao xây xây tiệt về mình chăm bạch riêng về mình chăm bạch sai cục chỉ mui nâng thua sắp rồi ấy ấy tê chẳng cứ chỉ thua thao thua thao mình nu pri là nguồn khai mình miền ca sắc xa riêng sốt cứ cái chế na riêng cáp sầm lấp cái nôm cấm sập ấy khné nâng à ca phổ bật thua tệ để chan ấy ấy nâng cứ cái chế na cái ở chạm bài riêng tệ tại đo tâm nuôi dưỡng khá sợ tệ sam bị chê nhẹ tôi chỉ riêng ở thân nạn nông sọc cầu sọc miền thân nạn thôn đông buộc bản ná đo tâm miền tết yộc thì cái đây cầu mà phơi chỉ ăn cái rẻ tầm rạp cà pê luôn anh chẳng thể cái nè anh nói ấy đại chúng ta sai cúp chỉ mũi nâng thua thao cứ ba bạc của sao đó thua nâng về miền tầm lầy ấy thua sát tê rồi chan còn miền đài nữa anh ấy để dân gặp bây school làm pi côn tầm lầy nơi sẽ tệ sam về chuyện nhẹ đại sẽ tệ sam về chuyện nhẹ nâng ấy ban cầm chặt băng nơi thua thao nâng làm pi chặt thành đán hay cả bán sai cốt chỉ mùi cái nên nâng côn là thua đây chỉ tầm lay nơi chỉ vật cứ côn là thua chất là o miền chậm này đăng hơi mình toàn khục còn thế chẳng từ miền côn là thua tiếp cầm an thả miền chậm này đăng hơi hơi ai à, khoa tức chặt miền chậm này đăng hơi khoa côn là thua khăn ông ca chui khăn ông ca sang kro khăn ông ca sầm rọp sầm rùa khăn ông ca prôm priêng côn là thua nó tiền sầm khăn đó nó nâng ảnh bờ miền tây chậm này đăng khoa côn là thua về châu tây khăn ông phổ bút đại ca đây phổ ông sầm đại thả ca che đăng là bò bọc cua pê là ngon khai bàn trâm té sầm lấp nơi thua so là bọc luôn ảnh cắt nơi khắp ba cứ bản nhà anh đang ảnh đôi chứ đấy tầm khăn nơi cái nông mình đâu chơi tiền miền tật chặt miền tật chặt đây chỉ côn tầm lay nơi chỉ vật mình men che tay sệt thật nơi lơ ca miền ban trap sầm bát thật nơi lơ tầm nã bon xạ thôm đông pung khắp bua thế tầm khăn cứ thả dân miền hay tại dân che thôi ai mình nu để nơi chung vinh luôn dân ban thì cái đây sọc đại rứ tê anh ấy đây chỉ côn là thua tầm khăn nè nâng ảnh dân ai thơ ao chỉ nên một chuyện to từ tiết từ tu ban mua rồi đọt là o pi phổ put từ sát na để dân chỉ put bò thì sát dân dây cái lại nâng thử để dân không tụng đúc bầm rong từ sát na cứ đầm bay túc và trai bay đọt túc cùng pi phổ put từ sát na nó to từ đó côn trai tiệt anh ấy đây chỉ côn là thua thì còn là để put bò thì sát dân trai score trời yul để cách ca nghe dân thơ hết trời score trời yul tha chia rồi bao miên tầm lầy và dân ắt đắng dân thuê phải hết dân ắt ban tầm nốt bầm rống dân ắt ban thay là xa rồi dân đắng tha chia rồi bao miên tầm lầy đã chia côn này chia nay chỉ vết để trời thay là xa túc to tới đò côn đò chày là ngày chẳng cứ put bò thì sát nhật nhôm thằng o trời yul áp tình này khám xa này bê tha bọc rất thua mình men nơi trăng để tha dân mà thơ bon hay cầm ao phơi chạy tre dân mà thơ bon hay cầm ao trao lui trap sầm bát dân mà thơ bon hay cầm ao tức lịch làm năm năm đâu dân mà thơ bon hay nâng ao côn chơi nâng anh ban chia pi chùm ngư đâu kia mền tê mền nơi cái lại nâng tê anh chẳng ca phụ bật thua miên bởi giáo ích nơi tròn nà anh nâng phụ mô sở rộp màu với nhá dì cái đây áp thị bài nâng vì chỗ mà khăn ông bật thiên là bọt tớ ca phụ bật thua nâng miên bởi giáo ích nơi tròn nà ca phụ bật thua miên bởi giáo ích nơi tròn nà
cứ nơi trăng để thả à vây à vây nâng ấy chỉ thăm mà đa đôi đờm chẳng à vây nâng chỉ thăm mà đa đôi đờm cao máu miên cha miên chư miên slap miên trọt pra chỉ thăm mà đa ạ à, có sao vì ba từ miên à kỳ phê ốt cả phê chào rồi phê ấy ấy chỉ thăm mà đa ai cho bà thăm mà đa chẳng ta không bộ bật thua thế ấy ca bỏ bớt thua cứ ban thì đây thả khơi nhà vây vây nâng ấy chia thăm mà đá hơi mình nhọp nhua khăn ông chật anh ấy này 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 ca bỏ bớt thua nè mình tới bà chăng chứ mua vây vây chia thăm mà đá nâng tê à vây vây bỏ bớt tư chia thăm mà đá hơi đăng thao viên chia thăm mà đá à ca để đăng thao chia thăm mà đá hơi ni anh cực ruông rồi xa chật ơi khơi tha vì chỉ thăm mà đa, à vậy à vậy mình tiên chỉ thăm mà đa, nè na bàn nơi ca tiên toát âm pi sang kha ra thua nâng, nè na bàn nơi ca mình trột trôm, mình prai prul, mình vì nè mình bắt bong pi sang kha ra thua nâng, nè na chụp hơi mình prọt pra, nè na cất mọc hơi mình miên chỉ riêng mô rần nạ, nè na chết để bật na ấy bàn nâng nơi nòng lột ni. Vì ạc miền, đôi chứ này, ca phụ bật thua nó cứ ban tới đây thả. Sự thiê, sự tệ rê áo tập bạc, xa mà thạ vì bác sở na nâng ấy. Cứ khơi thua chỉ thăm mà đà nâng hơi, hơi ngọp rồi ngọp chật. Khơi thua chỉ thăm mà đà nâng hơi, mình tọ xa lọt, mình à lại, mình còn vòl, mình huồng hành. Đôi chứ này, chôl mà nơi cái nông để thả, chỉ vết ruột nơi cái nông lốt, nây sẽ cái đây xa ngọp. Rupa thua nè mà thua, bà gọt máu mình ai huông hành. Sắp bế thăm mê nè lén áp hị nè vế xa gia tệ. Cả nà bà rupa thua nè mà thua đôi chìa bình lưu thang ngay nè chăng ạ. Ta bình lưu thang ngay chăm bách ai tê và đa bà ên bà prung chăm bách. Nè muôn bà côn mà cha ấy mà ca bia tê, chùi ca bia nhóm phong, nhóm khla chá. Nhóm khla chá thang ngay lịch tớ bách nhóm tê. Bình lưu thang ngay nâng ạ. Ở miền trăm bạch mà sao tự ấy tha ở ngày lịch tự nhom nơi tập lữ với ở trăm bạch huông hành luôn anh à vây để cao pi và cháy với ở trăm bạch trời huông hành tê cao lang có cao lang tới bạch tử với ở trời miền tây nơi con ông à vây để cao pi và cháy nâng cả đôi chia mà lục đam chở cả đôi chia ngày và đá cồn cả đôi chia đông phục phu tật cả đôi chia play văn tổ cả đôi chia anh tên nụ à vây à vây tầng ọt nâng vì ọt chăm bách huông hành khuôn anh tì giang nà mênh nê mà rụp bà gọt lăng đòi bà nhá ná nê mà rụp nâng bạp máu tiền bạp lẹ khẩn nạ ná nhóm anh đi chăng tục khăng ở nạ tà ná mình chăm bách khuôn nhóm tê ná mà chăm phê nhóm tê cứ ọt miên chăm bách huông hành tê nhóm có mình chăm bách huông hành khuôn anh tài cứ lẹ khẩn nạ nâng về bạp máu anh chăng ná tiền cao ná bà lẹ khẩn nạ nâng về bạp máu anh chăng ni anh đại mùa thả bột bò rì sát ruột nơi khăn lốt ní ca mình huông hành ruột nơi khăn lốt để ớt còn vòl ruột nơi khăn lốt để ớt phê ruột nơi khăn lốt để ớt miên phê rẻ ớt miên áp phí xong khá phụ bật tư đầm bây tiêm tia ấy trời ca ấy thơ ấy ở bàn ấy mà tế vì ruột nêm mà rụp nâng bà gót xôn xôn chạ khá luôn nâng chạ và thọ chê rò bọc khá luôn nêm mà rụp nâng bà gót nơi sự khiếp tha tập tê ni anh thì đây đầm na và đệ và tiền nó trôi từ đó ạ ra hạt từ mẹ ạ ra hạt từ phó chia và khay na sọp nu hơi chỉ vật nó ngọp rồi ngọp rúa ban rúa nơi khăn ông lốt để ớt còn vòl mới mới khăn ông pa chè bon chè sợi đây nhá cứ đôi để dừng tiền toát cái này hay cà na bờ chết và cọp đầy lô phe khơi ngay khơi cơn cà rúa nơi khăn ông bị phục nơi cà khoa khà tế vì phục này ca chua cho bò tế phê bùi tế khlạch ọt khlạch cro khlạch khoa ấy sắp cực hêm là am chua bà cây tỏa tình kia sắp cực nâng mau bì ấy mau bì cùng bông tè ruột nơi khăn ông bì phục là hêm là am à nâng mau bì chết bà cọp đầy lô phẹ tế tả chẳng phân ông mẹ bì có mình ai phơ ấy mà nụ mà nẹ chạy cực còn mình tự tình đau phân ông mẹ kê mùi tiệt đá vì ớt miền tế xâm bát cái nông lột nâng ai mà nụ dương cực anh đời xa thì trọp xâm bát nâng bất chìa mình miền cái nông lột
ก็บรรทายตุยมาเวงกาณาไปยังเมียนทูกาผู้ประทูเพื่อเอาอย่าไว้ไว้ได้ยังเมียนนั่งไงตื่นจะตรับสมบัติได้น้อมไปยังแจกรุบมันเมียนตรำแต่เอาแจกรุบเตะไทม์ตึงเอายังแจเลียบังตะเตียดเคยนี้เคยกาอาภิวัตเตะมุนระบงยังเตรียอ่อนังกาบานดอลแต่ยังเมียนทูน้องแจสันดานยังแจเตรียอ่อจะมุ่ยนั่งระบอดได้เมียนดอลเตอร์เวลเลอร์ปีนั่งเตียเตอร์เจตเรียอ้อนั่งระบอดได้ยังบานบอริจ่าเมียนสิกได้สกนั่งกาเลียบ้องเชียงกาได้ตัดตัวนั่งเตียเตอร์เมียนสิกได้สกนึกน้องกาสังครัวกาใจรำเละเนี่ยเตียได้เมียนมุกตัดตึกได้ตึกเนยหายเมียนสนามอย่างเงี้ยกาหลังปลัวบานตัดตัวกาสังครัวหัมปีเยอะเงี้ยคือเชียร์รำได้นำไอ้ยังเมียนสิกได้สกนะระหดดอลเตอร์ยังรัวนึกเชียร์สกสงบรวมงบจะมุ่ยคะแนนนังโลกในการมันประกันมันห่วงหายโดยสาเมียนวิปัสสนาเยียนการหลังนี่คือปุตตบริษัทยันยมไตรเปล่าต่างอ้อเฉลี่ยปีเปียถะยั่งคือถ้าจิตการเลี้ยบังนึกเล็กน้องจัดสันดานไปดอกเล็กดอกพรำเดี่ยวโกดักตอนเดือดสดเมื่อว่าองค์สมัยตั้งตีหลุมดับธนาเตียนโฮไฮแล้วโฮดาวิปัสสนาเฮนังกาอ้ออาสวะกิเลนั่งได้พระองค์ตรัสพระองค์สมัยประทัวพระโกดักตอนแต่เปรียบนั่งเอาบานสมราชสาวตาปัตตพอลเดี่ยวสมอนโมตนีสมปุตบริษัทบานรวมเนยขนมปีพบโลกในสิ่งใดสงบรวมงอบรวมเนยขนมโลกในกาเป็นกงวอลโลเนยขนมโลกในกาเป็นห่วงหายดอยนักในกาปุประทัวแทนสมอนโมตนีสมนิมนต์กันนะตุนจ่าอังตาชายปัญหาแทนเมียนสมนูสมอนโมตนีธรรมีกถาบรรลุครูได้ธรรมีอนุธรรมปฏิบัตินั่งประพฤติดำไปการมันห่วงหายในขนมสุเพียวได้เชียร์เพราะกระไดขนมชีวิตประจำทั้งไงเมียนสิกได้ตกเมียนจุ่มงือเมียนโรคไอเจ็ดดาวนั่งพร้อมสกจัดหายเมียนประกันชมพัวสังขารถั่วน่ะเมียนสมนัวกาณาคุณจ้าสัวถาธรรมเพียบเนียมทาหลายทอลส้มจุ่มร้านปัวโจลเมาลูกครัวเกบันเดททำเมียจ่าบทสวงอัตมาเพียบสัวสมนัวใบสมนัวโดยต่อเติมตาหมุยตาการเฟอร์สาธารณเตียนหนึ่งเตียนขนมปุ๊บศาสนาบานบ่นโดยเคลียร์ได้หรือเตน่ะแล้วยังเมื่อสาธารณเตียนใส่กระเฟอร์สเปียนเฟอร์ธนาเฟอร์สลาเรียนน่ะเฟอร์เอาไว้ดับใบสาธารณชวนปราปราน่ะอันนั้นเชื่อไปยาวได้บานบ่นได้น่ะบานบ่นได้ให้เพื่อสมาสามพุทธบองสมัยได้สมัยท่าบานบ่นอายตะการสกเตะพบไอจะดามก็ปัจจัยเตียนในขนมปุปศาสนาโดยจะเทเปรียบเฮียน่ะเทบอลปิจัยบุญเทอปทอมตอนสังน่ะเปรียบบรมสไลกระกิเชียดใจได้จะดามให้นั่งสัตย์แต่เจียเตียนในปัจจัยในขนมปุปศาสนาดับใบตัวตรงปุปศาสนาเตียงทัวเตียงวินัยนี่อ้อยบานน่ะครบปรำปอนเปรวสานั่นคือเหยียดโยมเคยลมอ้อในการเทวเตียนจะปวดปุตศาสนาโดยครูนัยดูใช่ไหมกากัดสิกได้ท่าบนบานบนจานเจียงมันจานเจียงสมอ้อยกานาคุณจะกึศโดยครูนัยปีพรวอ้อยเคยท่าการเทวบนระเวียงสาเทียนนะเปรียบรวมโดยสเปียนทนาลสลาเรียนเอาไว้เอาไว้นั่งช่วยโดยปิจิชวนตูเต๋อไอ้บนได้เทวจะปวดเตียนในเทือนในครองพุทธศาสนาช่วยอบทอมดอลพระพุทธศาสนาเอารวงเรื่องระหดดอลปรามปอนเปรียบซาหนึ่งคือเจียจำนวนสำคัญให้บานบนประมาประมาณเกิดขึ้นเองที่ปีตาการเทือนเปลี่ยนรูปเวียงเนี่ยเมียนเซลหนึ่งเมียนเซลบานโดยเนียได้หรือเตนในครองไปดอลเลขมาเพย์ปรำใบเพื่อสมาสามพุทธสมัยถาเทือนเตียนจมุ่ยเนี่ยเมียนเซลบานมาป้อนไอเทือนเตียนจมุ่ยเนี่ยเมียนเซลบานมุสเซนนั่นก็แต่ดังปปันดังเต๋อนั่นก็น่ะบานจานเชียงนั่นดังไงเนี่ยเมียนเซลเลยน่ะเนี่ยสมาเตียนปาวสดเซลไงนั่งไอจะดาวนั่งจ้องบานมาเตะอัมพีลูกรู้ท่าตาเทือเตียนโดยมาได้เติบบานบนจานน่ะเทือเตียนโดยมาได้ลูกรู้สุดได้มาได้น่ะเตียนโดยจิตเทนนั่นคือท่ามันจันอับปปปปเจตนาคือเจตนาขังดามยัดโยมแต่ติงไตรตรัวเครื่องบริคาบเซนเซนเมานึกระลึกเคยทานหนังฟื้นอ้อยบานริเรชปัวบนกระเทนนู้วัดเวลวันปริศนั่งจะดามนะนั่งคือกระเทนนั่งให้ไม่นั่งปปปเจตนาเตี้ยนะหายกระเทนไม่นั่งคือ
สมบูรณ์ชีวนั้นในตะเกียบบ้านโยมเอ๊ะแล้วนั่งก็ในตะเกียบบ้านโยมนั่งเวนั่งโยมเองไปไหนนั่งจังบ้านนั่งในบ้านโยมไรเด้น่ะในบ้านโยมปุ๊บไปเจตนาตาได้นั่งไปได้เวรบ้านยืนไอ้ตะเกียบบ้านสังชั่วทำมันจะได้เจตนาคือเจตนาขนมกาเวนั่งไตรชีวนั่งดอดสังไม่ดอดบกวนเลยเวดอดสังให้เป็นนั่งไงได้หาทางมนจะได้เจตนาสบายรีเป็นเจตนาขยมน่ะเคยโลกในขนมเวลวันเปรตใส่นั่งโลกการทั่วการวินัยน่ะเรียนอภิธรรมเรียนเปรตวินัยน่ะเรียนปะเลยไอเจตนาเจตนานะขยมได้เป็นเจตเจตนานั่งบนดุเตบนดุชานอกรดน่ะนั่งเตียงปบเจตนามนจะได้เจตนาให้นั่งอภระเจตนาจีลานตลอดเตวิ้งสบายรีเจ้าโอ้ยอันมันบนชานั่นยัวแต่เอาเจ้าใจบนเอาโกนอันนี้น่ะน่ะเจ้าอันอันนั้นอัปราเจตอัปราเจตนาให้อัปราปราเจตนากล่าวแต่เธอบานมาชนะมให้ปีชนะมให้อันนั้นนึกแต่สบายรีรีบนนึกบานบนชานดอกบนนึกเอาพอลนายยินยอมเอาพอลเวเอาประเดสันทิเจียมนุหรือก็เทวดาไอจังเต๋อเวียประกอบโดยน่ะสัจจะตะกะปัญญาคือเมียนอโลเพอะโทสะอะโมหะจะจุดตัวปัญญาโดยชีวันในเจ็ดดับเปลดับปฏิกรรมประวัติการเวียนเมียนปัญญาเตริกตกูเรื่องราวเรื่องเพลาโลเพลาทัวรัวซีจนวนจวนปลายไอ้ฉลาดเฉลี่ยสวยสาวจังมองโดยเราเอาประพฤติทัวในครองปุตศาสนาไอ้บานสบาบัดผมใบคือรูปปารูปปะสมาบัดบุญอรูปปาระสมาบัดบุญให้บานเมียบุญพอบุญนี่เปลี่ยนมวยสมอนโมตเนียจังนะจังคือลูกครูท่าไอ้ธรรมานั่งเรียนเยียดโยมไอ้นั่งธรรมาเต่าลางยนห์ตลอดเต่าวิ่งนะให้ดูใช่ไหมบานอบกาได้ลูกครูอนุครัวไอ้ธรรมาบานเพื่อธรรมเตียนจมูกลูกครูมันจะนวลทอมสมจูนบอลลูกครูรวมเตียงพุทธบริษัทเยียดโยมกนาคุณจ้าบานจำไหนบอลสมาธรรมาให้บานจะอบปานิไซรู้จ้าพอตกดอลเปลี่ยนเปลี่ยนสมอะนโมตเนียอ๋อปรากฏดังสาถูกสาถูกสาถูกดังโดยฉะนั้นขนมวโรกานี้สมปฏิบัติศาสตร์เมียนสมาร์ดได้นึกระลึกดอลคุณดำไลในสิ่งใดละอ้อระบะเยิ้งคือดำใบกับเอาหยอบโยตือจมูกนั่งโลกทัวขังกร้างก็น่ะได้เยิ้งตายแต่หยอบโยเมียนเลียบอัดเลียบเมียนโยอัดโยซาหนันเตียสับตกหนึ่งที่ปุตบริษัทกับใบเมียนสมาร์ดใบโจตือดังปีตำไลในสิกได้ละอ่อเตหอท่าคุณจ่าเมียนคุณทัวเมียนคุณตำไลดอกปวงปัวเชี่ยบับไปเชียดเนี่ยบัวตรวจตรงนึ่งใส่ลาติคุณใส่ละคุณสมาธิคุณปัญญาคุณให้นิมนต์มาจังอาถาเมียนตีกับไลนากวงมันจำบัตถาข้างดำอาสนะไอรือก็กันดาลไอเตหนังไอซำกูขนมกาโดยท่าสดับประทัวหรือก็เชี่ยวสมัยไปชุมไอจังในขนมกิจการเงียบบอสองหนึ่งกุญแจกวงในตีน้าก็มันบานโดยท่ากัดปันทอยในก้นต่ำไรในสิ่งใดละอ้อก้นละทัวบอกก้นจ่าได้นั่งยำนาครั้นเลิกกันเตะหอเด่นมันเมนท่ากุยในคราวกุยในเกียนกุยในช่างไอไอจังเต้เพื่อเอาก้นจ่าบัดบังในก้นละทัวปีปะฮาประตีปีเช็ดสันดานเตะนั่งเองอันนี้คือครั้นแต่เลิกกันเตะหอไอเคยท่าก้นต่ำไรในชีวิตการนาบะยังเมียนสมาร์ได้ระลึกดังจังเต๋อยืนมันหยอบโยนังเรื่องได้ท่าเกมันหายโรคหรือก็เกมันเลิกจำกางหรือก็เกมันโปลเถื่อซาหรือก็เกโปลบังอับบังอันไอจังเต๋อเวียบัดบังคุณทำไรในชีวิตเวียบัดบังบนกับซาเวียบัดบังสิ่งใดละอ้อระบายยืนเวียอัดเมียนเต๋อสิ่งใดละอ้อได้ยืนเชียร์เยี่ยมปรังปรายบังเป็นนัง
คือปิดเมนแต่ถ้ามันเงยกาลางมันเงยสันซ้อมมันเงยอบรมปันใต้เวมันเมนเตเงยบัดบองไอเตครันแต่หมดเนี่ยเตยกี่ท่าอันนั้นเมนอ้อเตยอักเกาะเตยให้ก็อักเกาะแต่ตามหมดเกวมันเงยไอจังเตยเต็นก็นานเวมันเจริญเลยแต่ตามหมดเนี่ยเตยท่าเตยอันนั้นไอเอายังเมนสมาร์ดได้ยูร์ปีสิกได้ล้อให้ยืนเตยแต่กุมนัดดังถ้าคลำซาในชีวิตคือคนละทั่วได้เตยซ้อมเอาไปรุมจำราในไอ้การน้าบ่ยืนจับยกคนละทั่วคลำซาในชีวิตจับหลบมอมตอมเฮ้ยเอาไว้ไว้เชี่ยคางกระไรมันอายนั่งเฝ้าเอายืนรงกู้รงเกอแต่บางเงี้ยเตะนั่งไอ้ยืนรีรีจะมุ่ยนั่งอำเภอละอ้อได้ยืนบางเฝ้าเฮ้ยส่งไปแต่เนี่ยดตีนั่งไอ้มันดังกระดอยสิกระได้ละอ้อนึกแต่จิตีรีรีในคนจ้าเงียบยงบองโอนมวยอ้องเองมันเนี่ยเองนั่งแต่มองแต่มาเมินเนี่ยมาใส่เนี่ยกี่อปอซาตัวกี่รีรีกี่เลิกกำกังก็ปันแต่ยังเมียนตุกกงวอลเมียนสิกระได้ก็ได้กับหายมันเนี่ยเองยังมันเนี่ยเองนั่งไอ้คือจิตตุกนั่งไอ้แต่ตัวจิตเนี่ยเราตีนั่งไอ้กี่แต่ตัวสควอลกี่แต่ซาเอียงยังไม่กระได้แต่คือยังมันเนี่ยเองตรึกเกิดตุกนึกน้องอำเภอไอ้ได้ยังเฝ้าตื่นกี่อดดังให้การตกแต่มันเนี่ยไอ้นั่งไอ้จังนั่งไอ้แต่คือยังใจการตกไอ้ตลอดมาเป็นไปยังเฝ้าในอำเภอหล่อสมไปแต่เนี่ยดตีมันเนี่ยพี่เนี่ยนั่งก็อดดังมาโดยเนี่ยมาป้อนเนี่ยนั่งก็อดดังปันแต่ยังมันเนี่ยไอ้ดังให้ยืนเมียนที่กระไดสกจะมุ่ยน้องอำเภอได้ยืนเพิ่มมาเนี่ยไอ้นั่งคือยืนเมียนที่กระไดสกหายดิฉันเนี่ยเติร์ดแต่อ่อยมอมต้อมในน้องสิกระไดสกได้เกิดคลำซาในชีวิตการมาเมียนที่กระไดตกยืนเติร์ดแต่รกคลำซาโดยเปรียสิไรบดประมุกเลียนมุ่นดมบงยังดาเมื่อมหาสระในตามพนมจุ่มวิ่งครองเรียจิกรือตามครองสับกรบตีบังพอดก็สระแต่พิจารณาเคิร์นท่าเนี่ยสมได้สลับปะก็สลับเนี่ยเมื่อก็สลับที่ผมพอดคืออัตเมียนคลัมซาจังตื้อก็ปรังแปลงสวายงรกคลัมซาในชีวิตนั่งไงไงก็บามชูบนั่งเปรียะจิเทระนั่งไงก็บามชูบในคลัมซาทัวคืออมตะเปรียนิเปียมนั่งไงเต็มได้เจ้าการหลุดในโลภะตุสะโมฆะเจ้าการอ้อตื้อในวัดดะเจ้าได้เหมือนเมียนสิกระได้ตกบามเจ้าบ้านในประเทศเปียนนั่งเองเมียนปิดมันเมียนแต่สิกระได้ตกดาวเจียเจียบเจียที่มรณะเตเมียนประเทศเปียนได้รู้พอจะเจียเจียบเจียที่มรณะมันเมียนแต่วัดดะผู้ประตูมันเมียนตีบมพอดนุเตเมียนปรุมจารยะทัวผู้ประตูดำไปกัดในวัดดะนั่งจังเต๋อโลกก็เจียบะในเปรียในเปียนได้จีวิวัดดะนั่งเองนั่งได้จีคลำซาในชีวิตก็น้อมขี้โจลแต่การพนุในเนวัดเวลวอนขนองสำนักเปรียดเมียนตัวพี่พระองค์ก็ตรงประเตียนเจ้าเอเฮติเข้านั่งเต๋อนองไงจะมวยขี้ไอ้ก็บานสำรักเปรียระหัดตอบตอบเตอจำได้เปรียสารีบทนั้นก็บานสำหรับในขนมทั้งไงปิงโบรมัยดับรามการไข่เมียนึ่งเกี่ยทั้งไงจะตัวรังเกี่ยสันบาทในวัดเวลวรนึ่งนั่งคือจิตกาจับดามได้เจนึกเคืองท่าการมานั่งชีวิตเมียนตกตาเอาไว้จิตคลำซาตรองได้รู้พอจะตกนั่งจิตคลำซานั่งตาจีเอาไว้เตอทีมพอตรรู้เคืองอย่างคือเปรียในเปลี่ยนประเด็นที่เป็นคือบางสิ่งใดท่าวัดด่านั้นเป็นเตยกัดปัดปีโปรวัดด่าเวบประเทศได้อาวิชีตันหาปาเตียนกรรมหนึ่งเองถึงปัญแต่วิปัสสนาเวชีได้นำเอาสมรักเนื้ออาสวะขยะเวชีเพื่อไออาวิชีนั้นอ่อนตื้อตันหาปาเตียนกรรมก็อ่อนตื้อวัดด่านั่งเองได้มันประเทศอย่างนี้สัตว์โลกได้สั่นมัดเรียงพระองค์เรียงคลุนได้เหมือนดังตีผมพอดข้างดาวปีเตรมนามาวนั่งวัดดะนั่งเตยอ้อจังเตยบานชมัวท้าเปรียใครนาสระบนั่งโจกันเปรียในเปียบนั่งเองว่าใครนาสระบนั่งคือสั่นมัดแต่เลยต่ำน้อในสังฆาระทัวนั่งสั่นมัดแต่เลยวัดแต่สังซาแต่ต่อเขียนนั่งเองท่าเชี่ยบกกลกันลวงในปัญญาตินั่นคือเมียนคันเมียนเกล้เมียนอภิสังขานั่นได้ปัญญาท่าเชี่ยบกุลมาอ่องหนึ่งให้ดาวเปรวัดดะนั่นเวดดัดออกเต้
นึ่งไอ้ได้ชั่วตาปะเคยนาสลบโจกันตรีนิเปียนได้จิตีบมพัดในตกนั่งเองดอยบอระมัดโปลแต่ดอยอะไรอย่าสัจจะทั่วคือเมียนแต่ตกเคยนั่งก้าร้อนลวดตกแต่ปั้นดังเตะเรียงเรียงปะองเรียงเรียงขลุ่นนั่งคือตกอะให้สมมติจะเยอะคืออาวิเชียตันหาปาเตียนนั่งไงตอนแต่อบรมวิปัสสนาเต้เคยอาวิเชียตันหาปาเตียนนั่งไงเถียนแต่นำไอ้การกั้มบานเวียตะเต้เชียดพบกับนาให้บานดังปีกาอ้อเต้ในอาวิเชียตันหาปาเตียนบานเคยปีกาอ้อเต้ในกั้มนั่งไงเมียนเป็ดประกอบเคยกาอ้อเต้ในกั้มยังพอลบอกกั้มได้เชียอุปปัตติพบนั่งก็เหม็นเมียนนั่งไงเถียนกาได้บานเคยกาออกตัวในภพนั่งไอ้ชั่วโมงถ้าบานเคยเนปเรนเปียนได้ชีวิวัดด่านั่งนั่งไอ้ได้ชีคลำซาในชีวิตบ่มันชั้นเป็นไอ้ขนมนัดในระบบได้อัดคลำซาแต่เรื่อยเรื่อยนั่งไอ้เต็มมาเชียดให้มาเชียดตีระบบวัวควายตุ่มนกร้องแชมใบบัดเมื่อไทยประกายประกันอุปาเตียนคำนั่งไอ้ก็เช็ดแต่น้องไอ้เตรียอ้อยชิมุยนั่งระบบขนมโลกเตยไม่บานจิตใจอ๋อถ้ามาปีเวียบานในระบบจิตีปัฒนาจิตีสลันจิตีปิงเจ็ดประกอบด้อยกามจิตีตั้งในดมเรนั่งเองเตรียอ๋อนั่งมาปีเวียบานตามติดใจปัฒนาไอ้ไม่บานจิตบานตามติดใจปัฒนามาปีเตรกาเตรกาเต้คือเตรตสวายโรคไอบานมาไม่บานจิตเตรกามาปีเมียนปังจิตคันนั่งเองไอสัตว์โลกยังนั่งเวียบวงเวงกับไรนั่งเองพอกระทัวเต้เคิร์นกาวงเวงนั่งกับไรนั่งเวงในตรองได้ท่าเมียนปัญญาคันเจ็ดตกกาดม้าเติบตรึกาไปใจบุญดอกแต่ตรึกาตรึกสวายโรคดอกแต่สวายโรคบานม้าตรึกเตรียอ้ออ้ออ้อวิจอบจมูกนั่งระบบได้บานนั่งจังเตอร์วิพลิกอัดบานมากับนัดดังท่าอันนี้มาปีปัญญาคันเจ็ดตกกาดลางเตอร์บานจิตรกาปัฒนาไว้ไว้สับกรุบนึ่งเบอร์มันเมียนปัญญาคันจิตตกการมาเตะจำบัตรกาเอบอัตรกาเอเตะจำบัตรอหนึ่งเอเวอัตเมียนจำบัตรบ่มราปัญญาคันรบีบนึ่งละโฮเตะเวโดยเชียงเมียนโรคจังนั่งเองตรีโรธนำมาเชียบาลนึ่งจังเตะไอจูบแต่ทนำหนึ่งเองแต่คลายคลายทนำหนึ่งเวอดปุกไก่ทนำหนึ่งอดสะเสร็จลอยหนึ่งก็เจ๊แต่สบายโรคแต่ทนำหนึ่งเองตำหาเชี่ยปัจจัยในปาเตียนปาเตียนเชี่ยปัจจัยในพบพบเชี่ยปัจจัยในเชี่ยจังเตยหนึ่งเองแต่ดอลปะปานมาจูบปุปุตต่ออังต่ออังเมียนกาบสับสายใจใจเนื้อรูปปมมวนได้สำรับเอาเยื่อซ้อมเธอทนำครูนเองเนื้ออะไรอย่าไม่อังผมใบปากกาเนื้อด่าเมาเชี่ยโรคฉันกาวนาบเชี่ยโรคหายไปเมียนจำบาดยังตรึกาทนำครองโลกในเธอไอเตียไปใจบุญทรัพย์สมบัติรูปภพอรูปภพต้องอ้อนั่งไงรวมโดยกามภพนั่งอันนั้นเองคือโดยจิตนำในขนมโลกหนึ่งจังเมียนจำบัตรกาไอเทียปีโปรไอปีโปรโรคนั้นบานเชียแต่ดาวอย่าไรอย่าไม่อังผมใบปากกาบานกาเชียนั่นคือเปรียบในเปรียบหนึ่งเองไอปัญญาคันนี่อัตเพียบนั่นคือเจียโรคหนึ่งเองปัจจัยบุญไอต้องอ้อนั่นคือจิตนำแต่มันผูกแก่ตอนแต่บานซ้อมอะไรยังไม่อังผมใบกาลาตามรูปปุ่มวนได้ปะอังตรงสำแดงปราบเมาเยี่ยงซ้อมเซลสมาธิปัญญาโจลเนี่ยอบรมเต้กรุบกรอนตามกาเปรเลียเต้คือสาวตาปัตตะเมะกาลากัดเนื้อบายภูมิเจงอ่ะกรรมภพอุปปัตติภพขนมบายภูมิอัดเมียนส่งใบแต่กรรมภพอุปปัตติภพขนมสกเตภูมิกลายอัมพีผมเปิลเชียดนั่นก็อดเมียนตีดในไอ้ได้เชียนในเราจะสัจจะนั่งเตรียมเชียสมบัติเปรียนเปียนเราบอกเปรียสาวตาบันไอ้จำไหนสักเตียเกมีเมะคือกัดแต่ปรามเชียดเตในขนมผมเปิลเชียดนั่งเตรียมมันกัดชราโดยเชียสาวตาปัตตะเมะเตสาวตาปัตตะเมะนั่นคือยังกูสยบสยายไกลเลยนะเตรียมวัดสังสารได้เหมือนดังตีบ่มพอดต่อตัวตีดเตรมนาปะไวนานึงนะอดเมียนตีบ่มพอดไอ้ไอ้เท่านะบ่าเหมือนอบรมในสาวตาปัตตะเมะเตอดเมียนตีบ่มพอดเตในรั้วปลายเตชาในสุรกายมนุเตวดาเวลวลขนมวัดสังสารระหดดาวเตอรับเชียดเจ้าในรับกับอาสังไขกับไอ้สลับแต่สาวตาปัตตะเมะกัดบัดอ้อหลิงเถียนอนุปาเตะมันกาล้างในตรองกาเหมือนกาล้างในกรรมเนี่ยนั่งเองกาเหมือนกาล้างในกรรมมาพบเหมือนเมียนอุปปัตติพบเพื่อเวียนในโรธในเปลี่ยนนันเตะนั่งเองคือเปลี่ยนในเปลี่ยนในซาแต่ผมเปิลเชียเตะได้จิตตุกสัจจะระบบเปลี่ยนสาวตาบันกลายเป็นปีผมเปิลเชียนั่งเชียในโรธสัจจังอ้อ
อันนั้นเอายังเชียร์ถ้าไว้ยันตุกษัตริย์คือผมเปิลเชียร์บอกเปรียวตาบันนั่งปลุกอาศัยตอนหาได้ในเมียนนั่งผมเปิลเชียร์นั่งคือตุกษัตริย์กลายอัมพีผมเปิลเชียร์นั่งเองได้เจี๊ยพอลหรือบอกสาวตาปัตตเมียนนั่งเองคือเจี๊ยวิวัตดะคือเปรียนิเปลี่ยนได้เมียนสาวตาปัตตเมียนั่งเจี๊ยไฮเฮ้ยเฮ้ยเฮ้ยอะไรสัจจะทั่วเตะนั่งได้ปวดบริษัทยังเชียร์ทลาในขนมประศาสนานั่งยังคือการได้ยังเตยไทยระซาคลมซาในชีวิตบอยเติบยังมอมตอมจะมุยคะแนนคลมซาหนึ่งมันเหม็นคลมซาในชีวิตบอยเยิ้งหนึ่งเองบานเมาได้ซาคือสัตว์ซาคือเลิกทำการจังเติบยังห่อแต่เลิกเมโจลในปีอันเติบก็เตะไอ้นังทากินในเย่ปังอับปังอันเมายังกอบตะขนมได้เทเลนรั่วเติบได้ซาเปียเนี่ยเติบก็เตะคือในเลิกกาได้ปวดบริษัทยังบานดมกอลขลุ่นดอยปุ๊บปีอัตตะสมาปเนธิในเองจังคือท่ายังเหม็นที่ได้ซอกรถเนื้อจะมุ้ยคะแนนนั่งอำเภอหล่อได้ยังบานเถื่อจะมุ้ยคะแนนนั่งเนี่ยดตีนานากระดอยถึงยังบานเต็มแต่ถ้าเนี่ยดตีนั่งมันบานมาสำลับยังแบบปั้นนั่งยังอคนกอดให้ถึงยังบานรู้ในขนมทั้งไงนี้มันจำใบเตรียมเตะไอปีเนี่ยดตีเตะเตะบะซึ่งบะเนี่ยดตีเถื่อไว้ไว้กำชกงได้กายไปชาไอระบกอดยังไอตะตัวได้สิกได้อัดทนบานตะตัวได้เมตตากรณาสิกได้สันดอกบานนั่งไอศึกษาอบรมในคุณธรรมเต็มบ่มันมีสิกได้ตกบานไอจำรานปัญญาบ่มันมีปัญญาบานไอบำเพ็ญบำบารมีโดยฉะนั้นเวอัดมีปัญญาไอตรองได้ท่าเนตเตยกรันเดทเฟอไว้ไว้ได้ปุพเพตุโดยเจตาเจกาโตเขากรมชกงมาเลยเยิ้งกับปิดให้ปั้นแต่ไม่ก็เยิ้งมันปรอติบัตดำไปแต่ตัวโยกในกับไว้กับไว้ต่างอ่อนนั้นเอาสมรักเจกุณฑ์ทัวเตอร์โดยเจสัลก็ได้โดยเจสมาธิก็ได้คันเตก็ได้สัจจะก็ได้อัตถิธานก็ได้เมตตาเปิดคาไม่ก็ยังมันบัญชีมาแต่ตัวในกาผู้ปริศเอาไว้กับไว้ต่างอ่อนหรือบ้านเนี่ยเตยนั่งเตยบานเต็มแต่เนี่ยเตยมันสำลับยังปั่นนั้นยังอ่อนกุณฑ์กอดเตอร์ปีโปรเอปีโปรยังบานในรัวขนมไงนี่หายเอาไว้กับไว้ยังส้มปีขลุ่นไอต่างอ่อนมันจำบักเนี่ยเตยเอายังไอ้เตี้ยเต้นกรุบยางยังไอ้บำเพ็ญบ้านเอาไอ้ครูนไอ้กรุบกรอนให้ขนมเตียนน้องเซลน้องเพียบเนี่ยนั่งไอ้ตายยังการตกมันสกัดเรื่องไอ้เตี้ยโดยฉะนั้นปวดบริษัทยังรู้เนื้ออย่างเมียนครูนไอ้จะตีปังปรังไตรน้องดำนายชีวิตนี้มันจะอยู่ประมาณยังนั่งเลียชาใบเนี่ยเตะเตะก็เอาไปชอบแต่ได้ปีเรียกน้องดำนายชีวิตจะบ่อยยังให้ยังก็มันอัลลอฮ์อะไรไอ้จำพวกหาไว้อย่าไว้ได้ตรบัดบังเตยยังก็ตรจ่าโลกนี่เต๋อบ่ามันเลาะบังระบาดจ้าเธอไม่บานระบาดทำไมบ่ามันเลาะบังพบใบเธอไม่เต๋อในเปลี่ยนไปยังนู่นแต่ก็ไว้ก็ว่าจะมุ่ยนั่งไว้ไว้ขนมพบใบนี้เต๋อเธอไม่จ้ะบ่าเช็ดจะยืงเช็ดจะซักจะยืงรูปจะขลุ่นยืงเธอเต๋อในเปลี่ยนไม่บานบ่าในเปลี่ยนอัดเมียนเช็ดเช็ดจะซักรูปพองนั่งว่าตอนเลยยืงตั้งเลาะเจ้าประดัดเจ้าเช็ดเช็ดจะซักรูปเต๋อดอยกามันจับประกันท่าจะขลุ่นยืงเต๋อในไอ้ในโจลแต่การเปลี่ยนในเปลี่ยนได้จีการระลวดสกายติดแท้ได้จีการระลวดเรียกเกตุสะโมหะระลวดตัณหาปาเตียนอหาภิสังขาคือกรรมนึ่งไอ้คือเปรติเปียนนะเตียนได้จีการระลวดชันเรียกเกะคือกัดปัจจัยกัดปัจจัยเจตสักรูปนั้นเอาจีระบอกในขนมโลกสตัตประธานนึ่งไอ้ได้นำกุญแจยัดโยมตื่นการเปรติเปียนได้มันโยเจตเตเมันโยเจตสักเตมันโยรูปเตเปรูเปรติเปียนอัตเมียนตรกาเจตเจตสักรูปเตให้บางยังนั่งจะเจตอันเจตสักอันรูปอันเธอไม่เตเปียนบานอัตตาเน่ยังคือปวดบริษัทยังเตยเยื่อปีเจ็ดเจริญสักรูปตกเอาเถื่อไก่เถื่อนตีเจ็บบ่อระมัดขนมโลกนี่เฮ้ยปวดบริษัทเมียนสุดแต่ประธานเจ็บเพลย์ตะการเปรี้ยเนปเปียนเดินสมอาโนโมตันี